안녕하세요, 한상원입니다. 제가 브런치를 사실 그냥 제 마음대로 쓴 지가 꽤 됐어요. 몇 개월 된 건지 좀 모르겠어요 이제. 근데 이제 브런치 같은 경우에는 제가 브런치를 오래 하면서 알게 된 것들이지만, 브런치는 사실 되게 작은 수준의 카페 같은 서비스예요. 무슨 말이냐면은, 좋아요가 많이 달린다? 그러면은 일종의 이 세계에서 인싸인 겁니다. 인싸. 그런 사람들은 좋아요가 많아요. 그리고 그게 아니면은 없어요, 별로. 그래서 어떤 사람들은 그냥 무지성 좋아요를 하는 사람들도 많습니다. 글이 올라오면 무조건 좋아요를 하는 거예요. 왜 하느냐? 그냥 나를 홍보하려고. 인스타그램도 그런 분들 많이 있죠. 예전부터 쓰던 방법이니까. 그냥 돌리면서 무조건 좋아요, 무조건 좋아요. 그래서 좋아요 뭐 한 번 하면 뭐 몇십 개, 몇백 개씩 막 하는 거예요. 계속. 그래서 어떤 사람은 그런 식으로 좋아요 하지 마라. 그래서 아예 제목에다가 제발 좋아요를 누르지 말아주세요. 그리고 혹시라도 좋다고 생각하면 댓글을 달아주세요. 테스트를 해본 거죠, 그거는. 근데 그 글에도 좋아요가 수십 개가 달려 있었어요. 글을 읽는 사람은 없고 그냥 자기를 홍보하기 위해서 좋아요를 박는 사람이 태반인 곳. 그게 이제 브런치라는 서비스였죠. 그래서 저는 그런 서비스에서 무슨 가치가 있겠냐. 옛날에는 그런 일이 좀 덜했어요. 근데 그러시더라고요. 점점 많은. 그리고 뭐 개발도 그렇게 뭐 이뤄진 것도 별로 없고, 수년 동안 많은 플랫폼들이 사실 그런 식으로 본질하고 멀리 떨어지는 일들이 비일비재한 것 같아요. 나를 홍보하고 싶어, 내 팔로워가 늘어났으면 좋겠어 하다 보니까, 원래는 좋다고 생각하면 좋아요를 누르는데 그게 아니라 그냥 품앗이 하듯이 좋아요 누르고 다니는 거죠. 좋아요 수백 개, 수천 개. 그리고 그거를 컨설팅 하시는 분들도 있어요. 돈 받고서. 인스타 마케팅 하는 법 알려드릴게요 하고서 이제 인스타 마케팅 하면은 뭐 몇몇의 채널들 팔로우 하시고, 그리고 하루에 30분, 1시간, 뭐 2시간마다 들어가서 모든 게시글에 좋아요 누르시고요. 제가 장난이 아니라 그냥 제가 말한 그대로입니다. 그냥 그런 식으로 마케팅 전략이라고 해가지고 팔리고 있어요. 만약에 이걸 모르고 계셨다면 여러분 지금 몇만 원 버신 겁니다. 근데 제가 쭉 봤거든요. 그런 식으로 좋아요 하시는 분들도 봐왔고, 뭐 열정이 있는 거죠. 어떻게 됐던 나를 홍보하고 싶은 마음이 간절해서 그냥 소위 말해서 좋아요 노가다를 뛰신 건데, 근데 저는 좀 그런 생각이 들어요. 진짜 작가로서 내가 만약에 인정을 받고 싶다라고 하면은 그럴 필요가 있을까? 그럴 필요가 있을까? 만약에 그 해당 서비스가 추천 알고리즘이 뛰어나서 그런 식으로 나를 좋아요 하면서 서로 상대방한테 알리지 않으면은 올라가지가 않고, 그런 사람들이 도리어 올라가고 하는 이 엉망진창의 알고리즘이 개선이 되면은 실력 있는 사람들이 더 잘 보이게 될 거잖아요. 능력 있는 작가들도 똑같이 그 일을 했을까? 라는 생각이 들어요. 과연? 전 그래서 그런 실제를 보고 나서는
좋아요 숫자, 팔로우 숫자, 사실 그래서 제가 관심이 없는 게 그런 것들이에요. 아무런 의미 없는 허상들. 무슨 의미가 있냐. 저는 팔로우도 단 한 명도 안 합니다. 브런치 같은 경우에 단 한 명도 안 해요. 앞으로도 할 생각은 없어요. 정말로 뛰어난 분들 게시글, 그게 그 해당 시스템에서 노출이 돼서 내 눈에 보인다면은 그러면 할 수도 있겠죠. 근데 아주 오랫동안 그 제가 말한 서비스는 메인 페이지가 무슨 다 불륜 얘기, 뭐 바람핀 얘기, 알고리즘을 어떻게 설정해놨는지 모르지만 하여튼 그랬습니다. 그래서 별로 뭐 기대가 없어요. 근데 소위 말해서 그런 의미 없는, 본질과 의미 없는 실체들을 하는 것들이 이 시대라면은 저는 반대로 본질에 집중해야지만 된다 라는 생각을 많이 해요. 내가 누군가한테 좋아요를 눌렀으니까 나도 좋아요를 받을 거다. 내가 누군가를 구독했으니까 그 사람도 나를 구독해 줄 거다. 마팔을 위해서 했다. 근데 마팔한다는 사람들 치고 끝까지 마팔하는 경우는 별로 없죠. 누군가 먼저 깨져. 그게 무슨 의미가 있는 걸까요? 그렇게 만든 팔로워가 무슨 의미가 있는 거죠? 저는 잘 모르겠어요. 근데 만약에 시대가 원하는 게 그런 형태로 아무짝에도 의미 없는 그런 관계라면은 제가 시대에 뒤떨어진 사람일 수도 있겠다는 생각은 해요. 제가 느끼기에는 진짜 관계보다 점점 더 많은 사람들은 가짜 관계를 원하는 것 같고, 그리고 그 가짜 관계 속에서 안정감을 얻는 것 같아 보여요. 근데 전 그런 생각이 드는 게, 만약에 내가 지금 몸이 아파서 심각한 위기에 처했다, 뭐 간 이식을 받아야 된다 라고 하면은 간 이식 가는 검사를 이렇게 병원에 바로 가서 봐줄 수 있는 그런 사람이 내 주변에 몇 명이나 있을까? 그게 너무 극단적이라면은 좀 더 수위를 낮춰서 내가 지금 급박하게 돈을 많이 써야 되는데, 그럴 때 내가 믿고 친구라고 하는 사람들이 나한테 얼마나 꼭 돈이 아니더라도 나를 도와줄 수 있을까? 그 친구가 갖고 있는 리소스 중에. 근데 친구가 수백 명, 수천 명이어도 그런 내가 위기의 상황에 놓였을 때 내 편에 설 수 있는 사람이 없다면은 그게 저는 참 비극이라고 생각해요. 저는 사업을 하면서 힘든 순간들이 많이 있었는데, 제가 사업을 할 때 되게 당당할 수 있었던 거는, 제가 수중에 단 한 푼도 없어도 저한테 수천만 원씩 빌려줄 수 있는 사람들이 많았다는 거예요. 수천만 원, 심지어 수억, 1억이 넘는 돈도 빌려줄 수 있는 사람들이 있었어요. 그리고 저 역시도 제가 돈이 별로 없어도 저 친구라면 믿고 내 돈 100%도 빌려줄 수 있겠다 싶은 그런 사람들, 그리고 실제로 그렇게 했었고요. 그런 사람들이 있어요. 아주 진하고 아주 강한 관계죠. 저는 그 친구들과 그런 분들을 제 형제라고 생각해요. 일종의 전우라고도 생각을 하고요. 이 비즈니스를 함에 있어서 전우 같기도 했고, 그리고 도움만 될 수 있다면은 물불 안 가리고 했으니까 형제라고도 생각이 들었어요. 근데
그 진짜 형제는 극소수고, 그리고 아주 흐릿한 관계는 당연히 많은데, 근데 이 진짜 관계가 없는 그런 거라면 그 어떤 것도 뿌리 깊게 나아가지 못한다고 생각을 해요. 저는 예전부터 알고 있었던 것 중에 하나가, 저라는 사람을 브런치에서 팔로우 하신 분들은 제가 쓰는 글이 좋아서라기보다도, 물론 그것도 있겠지만 저라는 사람이 어떤 삶을 살고 있는지 그냥 쭉 관심 있게 보고 응원해 주시는 분들이 많았어요. 그분들이 따로 좋아요를 누르지도 않습니다. 근데 개인적으로 연락을 주시곤 해요. 틈틈이 글을 통해서 봤다, 그러면서 이제 여러 가지 형태로 응원해 주시고, 심지어는 때로는 아주 중요한 뭐 계약권 같은 걸 주시기도 하셨는데, 제 글이 좋아요 수백 개를 받거나 뭐 팔로워를 더 늘리기 위해서 하는 것보다 저는 그게 더 중요하다고 생각해요. 무엇이 중요한 것인가? 무엇이 중요한 것인가? 아주 사소한 말실수 하나만 해도 그걸 용납할 수 없어서 바로 떠나가 버리는 구독자 90% 또는 99%를 갖고 있는 유튜버가 나은 것인가? 아니면 작지만 깊은 관계가 있는 그런 채널이 더 나은 건가? 근데 대부분의 사람들은 아마 전자를 택할 겁니다. 애초에 그런 깊은 관계를 원하지도 않고 그럴 대상이라고도 생각 안 하는 것 같아요. 근데 저는 항상 반대로 생각하는 편이에요. 저는 유튜버로 살고 싶은 게 아니라 그냥 제가 갖고 있는 생각을 공유하면 공유할수록 나라는 사람을 알리게 되니까, 그러면 나라는 사람과 비슷한 결의 생각을 갖거나 또 이러한 마인드를 갖고 있는 사람을 좋아하는 사람들을 더 쉽게 만날 수 있게 되겠죠. 그리고 저라는 사람을 싫어하는 사람들 입장에서는 더 빨리 서로가 서로를 이제 걸을 수 있는 거죠. 그래서 전 그 걸러지는 것도 좋다고 생각해요. 누군가한테는 한상훈이라는 사람은 맨날 저런 식으로 떠들기나 하고, 그리고 뭐 이런저런 주제로 얘기하는 게 꼴보기 싫을 수도 있겠죠. 그럼 그 사람들은 저를 뭐 차단을 하던지 아니면 영상 추천해서 빼던지 어떤 액션을 취할 텐데, 근데 그게 도리어 전 좋다고 생각하는 거예요. 왜냐, 서로 결이 맞지 않는데 굳이 저도 그 사람하고 앞으로 인생 살면서 마주하는 게 도움이 안 되고, 그리고 그분도 마찬가지인 거죠. 서로가 서로를 밝혀야 어떤 관계든 완성도가 높아질 거라고 저는 생각해요. 그래서 숨겨져서 만들어진 관계는 결국 무너질 수밖에 없다고 생각하고, 그런 뭐 전청조 씨 뭐 이런 분들처럼 거짓말로 다 만들어진 관계들은 진실이 밝혀지면은 그 거짓을 믿고 있던 사람들이 다 배신감을 느껴서 떠나게 되겠죠. 근데 우리는 작던 크던 거짓말을 하면서 보통 관계를 만들거든요. 근데 전 그 정반대로 하고 싶은 거예요. 내 진실된 모습은 이런 것들이 있어. 그래서 만약에 너가 내 이런 모습이 마음에 들면은 뭐 더 가까워질 수 있는 거고, 그리고 보다가 또 좋은 아이디어 또는 뭔가 같이 할 만한 것들이 떠오른다면은 그게 또 새로운 기회가 될 수도 있는 거고, 전 그렇게 세상을 보는 편이에요. 근데 저처럼 생각하고 저처럼 사는 사람이 많지는 않은 것 같은데, 만약에 제 길이 맞다면 제가 좋아하는 분들을 더 많이 만나게 되고, 그리고
좋은 결과들이 많이 맺힐 거라고 생각해요. 그럼 그 수백만 명의 구독자가 있는 사람들이 전혀 부럽지 않겠죠? 무엇을 얻어야 하는가? 작가는 좋은 글을 써야 되고 그 좋은 글로써 많은 사람을 즐겁게 하는 게 목적이 되어야 된다고 생각하고, 좋아요 그 품앗이 하고 향악 둘에 내 좋아요 한 번, 너 좋아요 한 번, 그런 거가 하는 게 작가가 아니라 자기 자신을 뭐라고 생각하는지가 중요한 것 같아요. 저는 그런 면에서 저라는 사람은 좀 더 본질에 집중하고 싶고, 그리고 저를 대하는 사람도 저를 그냥 뭐 스쳐가는 사람으로 생각하지 말고 깊게 생각을 할 수 있는 관계였으면 좋겠어요. 서로가 서로에게. 그런 게 아니면 딱히 필요도 없다. 원래 버리는 게 힘들 거거든요. 마치 못 버리는 겨울 옷들 있잖아요. 그런 거 입지도 않는데, 관계 중에서도 그런 게 많고, 그리고 내 삶의 패턴이나 아니면 비즈니스에서도 그런 것들이 많이 있을 거예요. 전 그런 것들이 우리 삶을 윤택하게 해준다는 생각은 전혀 없습니다.